న్యాయంగా ఉంటే గనక సరిపోతుంది. అలాగే ఇప్పుడు ఇక్కడ ఒక విషయం, సింగనగర్ రాజీవ్ కాలనీ ఏదైతే ఉందో విజయవాడలో రోడ్ నెంబర్ 7లో ఒక డెడ్ బాడీ వ్యక్తి మరణించడం జరిగింది. నిన్నటి నుంచి డెడ్ బాడీతోనే ఆ కుటుంబం ఇంట్లోనే ఉన్నారు. సహాయం కోసం ఎదురు చూస్తున్నారు కుటుంబం. ఇది పదే పదే మహా న్యూస్ ఒకసారి చెప్తోంది. అధికారులు ఇది విన్నా లేదంటే అధికారులకు చేరవేసిన ఆ డెడ్ బాడీని ఏమైనా అంటే ఈ సమయంలో ఒకవైపు వర్షం ఒకవైపు వరద ఉన్న సమయంలో డెడ్ బాడీకి మరి అంత్యక్రియలు నిర్వహించడానికి మరి ఏర్పాట్లు ఏమైనా చేసే అవకాశం ఉంటుందా, వీలుంటుందా? ఆ కుటుంబం అయితే మరి మహా న్యూస్కి కాల్ చేశారు. సింగనగర్ రాజీవ్ కాలనీ రోడ్ నెంబర్ 7 డెడ్ బాడీతో ఉన్నారు ఆ ఇంట్లో కుటుంబం. ఇలాంటి పరిస్థితుల్లో ఒకవైపు మనిషి లేరు అన్న ఆవేదన ఒకవైపు, ఇంకొక వైపు కనీసం దహన సంస్కారాలు ఆ కార్యక్రమాలు అంతిమ కార్యక్రమాలు చేయలేకపోతున్నాం అన్న బాధతో ఉన్న ఆ కుటుంబానికి మహా న్యూస్ ఒక ధైర్యం ఇస్తోంది. ధైర్యంగా ఉండండి, ఇలాంటి విపత్తుల సమయంలో తప్పని పరిస్థితి, దానికి ప్రభుత్వం కూడా ఏర్పాట్లు చేస్తుంది. ఇది ప్రభుత్వం దృష్టికి వెళుతుందని, ఈ కార్యక్రమాన్ని ప్రభుత్వం టేకప్ చేస్తుందని కూడా ఆశిస్తున్నాం. అలాగే వివిధ ప్రాంతాల్లో ఉన్న సిచ్యువేషన్స్ కనుక మనం ఒకసారి గమనిస్తే 11 లక్షల క్యూసెక్కుల వరద అనేది కనబడుతోంది. 12 లక్షల క్యూసెక్కులు కూడా వరద మారొచ్చు అనేది అంచనా వేస్తున్నారు. రైట్. అలాగే మనం మిగతా ప్రాంతాల్లో ఉన్న పరిస్థితిని కూడా ఒకసారి గమనిస్తే మరి కాసేపట్లో అక్కడికి వరద ప్రాంతాలు, వరద ప్రభుత్వం ఎలా సహాయ కార్యక్రమాలు ఏర్పాటు చేస్తుంది అన్న విషయాన్ని గ్రౌండ్లోకి వెళ్ళి తెలుసుకోవడానికి మహా న్యూస్ వంశీ గారు గ్రౌండ్లో ఉన్నారు. మహా న్యూస్ నుంచి ఆయన డైరెక్ట్గా అక్కడికే వెళ్ళి ఆయన మరి కాసేపట్లో ఎలా ఉంది, సహాయ కార్యక్రమాలు ఎలా ఉన్నాయని తెలియజేయడానికి స్వయంగా మహా న్యూస్ చైర్మన్ వంశీ గారు వెళ్ళారు. అలాగే ఒకసారి హెల్ప్ లైన్ నెంబర్స్ మీరు చూడండి, నేను ఒకసారి చదువుతున్నాను. ఆంధ్రప్రదేశ్ రాష్ట్ర వరద సహాయక హెల్ప్ లైన్ నెంబర్స్ ఏవైతే ఉన్నాయో ఆయా జిల్లాలకు సంబంధించి కొన్ని హెల్ప్ లైన్ నెంబర్స్ ఇప్పుడు చెప్పబోతున్నాం. వాళ్ళకి కాల్ చేస్తే కనుక మీరున్న ప్రాంతాన్ని వాళ్ళకి తెలియజేస్తే వాళ్ళు మీకు సహాయం చేసే అవకాశాలు ఉంటాయి. కృష్ణా జిల్లా 08672252572, కృష్ణా జిల్లా 08672252572, గుంటూరు జిల్లా 08632234014, గుంటూరు జిల్లా 08632234014. రైట్. అలాగే అనకాపల్లి 08924226599, అనకాపల్లి 08924226599. అలాగే కోనసీమ 08856293104. అలాగే తూర్పుగోదావరి జిల్లా 8977935609, తూర్పుగోదావరి జిల్లా 8977935609. అలాగే పశ్చిమ గోదావరి జిల్లా 08816299219, పశ్చిమ గోదావరి జిల్లా 08816299219. అలాగే ఏలూరు జిల్లా 1800233107, ఏలూరు 1800233107. ఎన్టీఆర్ జిల్లా 08662575833, శ్రీకాకుళం 08942240557, శ్రీకాకుళం జిల్లా 08942240557. అలాగే మన్యం జిల్లా 08963293046, మన్యం 08963293046. అలాగే విజయనగరం జిల్లా 08922369447, విజయనగరం జిల్లా 08922369447. అలాగే చివరిగా బాపట్ల 8712655881, బాపట్ల మరొకసారి 8712655881. ఇవి ప్రస్తుతానికి మహా న్యూస్ దగ్గర ఉన్న ఆయా జిల్లాలకు సంబంధించిన నెంబర్స్. వీళ్ళల్లో ఆ హెల్ప్ లైన్కి కనుక మీరు కాల్ చేస్తే అక్కడి నుంచి మిమ్మల్ని ఎవరికి వాళ్ళని అటాచ్ చేయాలి, ఎక్కడ ఆ ప్రాబ్లం ఉంది, అక్కడ నియర్ బై ఏదైనా బోట్ సిద్ధంగా ఉందా, లేదంటే అక్కడికి ఆహారం పంపించడానికి వీలుందా, అక్కడి నుంచి మిమ్మల్ని సురక్షిత ప్రాంతాలకు తరలించడానికి ఎలా ఏర్పాట్లు చేసుకోవాలి అనేది అధికార యంత్రాంగం మొత్తం కూడా అలర్ట్ అవుతుంది. కాబట్టి మీ దగ్గరలో ఉన్న ఆయా నెంబర్లను అప్రోచ్ అవ్వడానికి మీరు ట్రై చేయండి. అలాగే మీకు కుదరలేదు అంటే కనుక మహా న్యూస్ కూడా నెంబర్ ఇచ్చింది
9989898989 అనే నెంబర్ ఇచ్చింది. ఆ నెంబర్కి కూడా ఒకసారి ఆ నెంబర్ కూడా డిస్ప్లే చేయండి. మహాన్యూస్ నెంబర్. మహాన్యూస్ నెంబర్కి కూడా మీరు కాల్ చేయొచ్చు. కాల్ చేసిన నెంబర్కి మీకు ఏమైనా ఇబ్బంది ఉండి ఇమ్మీడియట్లీ మీరు చెప్పాలి అనుకుంటే కూడా మహాన్యూస్కి చెప్పండి. మహాన్యూస్ తన వంతు సాయం చేయడానికి మేము సైతం అంటూ రంగంలో ఉన్నాం. అలాగే మహాన్యూస్ చైర్మన్ మారెల వంశీ గారు కూడా గ్రౌండ్లోకి ఆల్రెడీ ఆయన ఉదయమే బయలుదేరి విజయవాడకి వెళ్ళిపోయారు. అక్కడ నుంచి ఆయన లైవ్ మరి కాసేపట్లో అందుబాటులోకి వస్తుంది. అక్కడ నుంచి లైవ్ అందించడానికి సిద్ధంగా ఉన్నారు. వరద ప్రాంతాల్లో ఎలాంటి సహాయ కార్యక్రమాలు కొనసాగుతున్నాయి, ఏం చేయాలి, ఎక్కడెక్కడ ఎలాంటి ఇబ్బందులు ఉన్నాయి అని తెలుసుకోవడానికి మహాన్యూస్ టీం కూడా ఎక్కడికక్కడ